ต่อไปก็ให้พวกเราตั้งใจใส่ใจ รวมเข้าไว้ด้วยใจทั้งหมด เงี่ยโสตลงฟังธรรม เพื่อความไม่มีของนิวรณ์ทั้งห้า และเพื่อความบริบูรณ์ของโพชฌงค์ทั้งเจ็ด ธรรมะวันนี้ก็นำมาจากพระไตรปิฎกเล่มที่ 23 ข้อ 95 เล่ม 23 ข้อ 95 ในเรื่องนี้พระผู้มีพระภาคได้กล่าวว่า ภิกษุทั้งหลาย โลกธรรมแปดประการเหล่านี้ ย่อมหมุนไปตามโลก และโลกย่อมหมุนไปตามโลกธรรมแปดประการ โลกธรรมแปดประการมีอะไรบ้าง คือ ลาภ ความเสื่อมลาภ ยศ ความเสื่อมยศ นินทา สรรเสริญ สุข ทุกข์ ภิกษุทั้งหลาย โลกธรรมแปดประการเหล่านี้แหละ ย่อมหมุนไปตามโลก และโลกย่อมหมุนไปตามโลกธรรมแปดประการเหล่านี้ มีลาภ เสื่อมลาภ มียศ เสื่อมยศ นินทา สรรเสริญ สุข และทุกข์ แปดอย่างนี้เป็นสิ่งที่ไม่เที่ยงในหมู่มนุษย์ ไม่ยั่งยืน มีความแปรปรวนเป็นธรรมดา ผู้มีปัญญา มีสติ รู้ความข้อนี้แล้ว ย่อมเพ่งอยู่ในความแปรปรวนเป็นธรรมดาของโลกธรรมนั้น คือธรรมะคร่าวๆ นะ ของเรื่องโลกธรรม เห็นบ่ว่าเป็นหยังจึงได้ชื่อว่าโลกธรรม คำอธิบายก็ชัดเจนได้ หมุนไปตามโลก โลกก็หมุนไปตามธรรมะเหล่านี้ ถืกบ่ มีลาภ คำว่าลาภแปลว่าการได้มา เจ้ามีการได้มา ก็เสื่อมลาภ ก็คือเสียไป ได้มาก็สูญเสียนะ ยศมีได้ก็เสื่อมได้ มีผู้เว้าพื้นนะ ก็มีผู้ย้อง เช่นเดียวกัน คันมีผู้ย้องก็มีผู้เว้าพื้น มีสุขก็มีทุกข์นะ เป็นของคู่กัน นี่แล้วโลกธรรม เราไม่สามารถเลือกเอาฝั่งใดฝั่งหนึ่งไปได้ตลอด ด้วยความที่ภพมนุษย์ พระผู้มีพระภาคกล่าวอยู่ว่านะ เคยทำกรรมทั้งดีทั้งชั่วนะ เคยทำกรรมทั้งกรรมที่เป็นกรรมดำ และเคยทำกรรมที่เป็นกรรมขาวนะ จึงได้รับผลคือมีความสุขและความทุกข์ปะปนกันไป นี่แล้ว ที่นี่ก็อยู่ว่าถ้าทำกรรมขาวมาก เฮาก็สุขมาก ทุกข์น้อย แต่ถ้าทำกรรมดำมาก เราก็จะทุกข์มาก สุขน้อยนั่นเอง อะไรคือกรรมดำกรรมขาว ปรุงแต่งนะ ความปรุงแต่งทางกาย วาจา และใจ ที่นะ เป็นไปเพื่อความเบียดเบียน ตรงกันข้าม ถ้าปรุงแต่ง ความปรุงแต่งทางกาย วาจา และใจ ที่ไม่เป็นไปเพื่อความเบียดเบียน อันนี้เพิ่นว่ากรรมขาว คนเฮามันทั้งสองแบบใด แม่นบ่ ลางเทื่อก็อยากนะ ไปเฮ็ดให้ผู้อื่นเดือดร้อนลำบาก ลางเทื่อก็อยากไปอนุเคราะห์ผู้อื่นให้เขามีความสุข ให้เขามีความสบาย นี่ ลางเทื่อก็คิดอกุศล ลางเทื่อก็คิดกุศล นี่เด้ ลางเทื่อก็ศีลดี ลางเทื่อก็ผิดศีล นี่แหล้ว แม่นเบิดเด้นั่น เห็นบ่ ผู้มีปัญญารู้ความข้อนี้แล้ว ย่อมเพ่งอยู่ซึ่งความแปรปรวนเป็นธรรมดาของโลกธรรมนั้น อาตมามักคำแปลนี่ว่ามันเป็นธรรมดา แม่นบ่ เจ้าได้มา เจ้าก็เสียไปได้ บ่มีว่าได้มาแล้วก็อยู่กับเฮาไปตลอด ว่าได้เงินนี่แล้ว ได้มาก็เสียไปนะ หาได้เท่าใดก็มีหม่องได้ใช้เนาะ นี่เด้ กันยังว่า หมู่เจ้าผู้สูงอายุ ได้เงินผู้สูงอายุมาคราวเดียวเห็นบ่ ได้มาก็เสียไป ก็ถืกความพุทธเจ้าเพิ่นว่า เพิ่นถึงว่ามีลาภก็เสื่อมลาภนะ มีการได้นะ ก็เสื่อมจากสิ่งที่ตัวเองได้มา ธรรมดา นี่เด้อ พยายาม มันเป็นธรรมดา คันเฮาตระหนักจั่งซี้เรื่อยๆ พิจารณา เห็นหยังขึ้นมาก็ โอ้ มันเป็นธรรมดา มันเป็นธรรมดา เฮ็ดไปเรื่อยๆ สิเห็นเลยว่าความทุกข์ในใจมันน้อยลง มันเบาลง เพราะหยัง เห็นหยังแล้วก็ โอ้ มันก็เป็นธรรมดา มันบ่ได้มีหยังพิเศษเด้ ก็ธรรมดาของมันจั่งซั้น ที่สำคัญอันหนึ่งคือนี่ล่ะ สรรเสริญกับนินทา พุทธเจ้าเพิ่นถึงว่าเด้ คนย่อมนินทาแม้ผู้นั่งนิ่ง ย่อมนินทาแม้ผู้พูดมาก ย่อมนินทาแม้ผู้พูดพอประมาณ นี่ เขาว่าเบิดนะ จั่งซั้นแล้ว อย่าไปซ่า หรืออย่าไปถือนะ ใครจะว่าอย่างไรก็ตาม ขอให้เรากลับมาดูว่า กายวาจาใจของเราเนี่ย มันผิดไปจากกุศลกรรมบถไหม มันผิดไปจากศีลธรรมอันดีงามหรือไม่นะ ถ้าบ่ผิดแล้ว ผู้ใดสิว่าจั่งใดก็ปล่อยเขาไป คนอยู่ซื่อๆ เขายังเว้า เห็นบ่ นี่ล่ะ มันถึงว่าโลกธรรมนะ โลกธรรมแปดประการก็หมุนไปตามโลก และโลกก็หมุนไปตามโลกธรรมแปดประการ อยากให้สุขมากทุกข์น้อยนะ อยากให้มีลาภมาก เสื่อมลาภน้อยนี่ ก็ต้องกลับมานี่แล้ว สร้างคุณงามความดีนะ ด้วยการให้ทาน รักษาศีล ภาวนานี่ล่ะนะ มันเป็นกรรมที่นับว่าเป็นกรรมขาว มันเป็นกรรมที่นับว่าเป็นกุศลธรรม เป็นกุศลกรรม ทำไปแล้วนะ ความสุข ความเจริญก็จะมีแก่เรา แต่ด้วยความที่ผ่านมาเราก็ไม่สามารถประคองให้ตัวเองคิดดีพูดดีอย่างเดียวได้นะ ก็ยังมีบางคราวคิดก็ยังคิดไม่ดี บางคราวก็ยังทำไม่ดีหรือพูดไม่ดี มันก็เป็นธรรมดาที่สุดท้ายแล้วชีวิตเราก็คลุกคลิกนะ ล้มลุกคลุกคลานกันไป แต่วันนี้เราทราบแล้วว่ามันเป็นธรรมดา แล้วเราก็ทราบแล้วว่า สิ่งเหล่านี้ที่เกิดขึ้นกับเราก็เป็นผลสืบเนื่องจากการกระทำของเราที่ผ่านมา ไม่ต้องยกไปให้อดีตชาติอย่างเดียว ชาติปัจจุบันนี่แหละ เป็นตัวจักรสำคัญ เป็นสิ่งสำคัญนะ จะสำเร็จหรือไม่สำเร็จก็อยู่ที่กรรมในปัจจุบันนะ ก็เหมือนพระผู้มีพระภาคของเรา สมัยเป็นโพธิสัตว์ แสวงหาการตรัสรู้ ถ้าเพิ่นถอดใจซะ จบเลยได้ เป็นหยังเพิ่นคือบ่ถอดใจ ก็ย้อนกรรมในปัจจุบันเพิ่นนี่แหละ เพิ่นถึงตั้งใจเลยว่า หนังเอ็นกระดูกจะเหลืออยู่ เนื้อและเลือดในสรีระจะเหือดแห้งไปก็ตามที ประโยชน์ใดอันบุคคลจะพึงบรรลุได้ด้วยกำลัง ด้วยความเพียร ด้วยความบากบั่นของบุรุษ หากยังไม่บรรลุถึงประโยชน์นั้นแล้ว เราจักหยุดความเพียรเสียเป็นไม่มี พระองค์ก็ตั้งปณิธานจั่งซี้ อธิษฐานจิตจั่งซี้ นี่คือคำว่าอธิษฐานแท้ๆ ได้ อธิษฐานก็คือการที่เฮาตั้งจิตให้มันมั่นคงกับเป้าหมายของเฮา นั่นเพิ่นว่าอธิษฐาน บ่ได้หมายถึงการขออย่างเดียวได้ นี่ พระพุทธองค์ของเฮาสมัยเป็นโพธิสัตว์ก็อธิษฐานจิต คือตั้งจิตให้แน่วแน่ในเป้าหมายที่ตัวเองต้องการ แม้จะล้มลุกคลุกคลานผิดหวังมาตลอด 6 ปี บ่หยุดได้ หมู่เฮาเฮ็ดได้บ่ อาตมาผู้หนึ่งละเฮ็ดบ่ได้ คัน 3 ปีไปแล้วบ่ได้นี่ก็จบได้ หรือลางเทื่อผู้ลางคนก็ปีหนึ่งบ่ได้แล้วก็พอซะ แต่พระพุทธเจ้าของเฮาบ่แม่น 6 ปีเต็มนะ 6 ปีนะ ตามประวัติมาจั่งซั้น นี่ล่ะ ก็ย้อนมีการตั้งจิต หรืออธิษฐานจิตให้มันมั่นคงในเป้าหมาย สิฟันฝ่าอุปสรรคไปอย่างไม่ย่อท้อและก็ท้อถอย แต่ในขณะเดียวกันก็ต้องพิจารณาในมุมของโลกธรรมเลยว่า มันมีได้ มันก็จากเราไปได้นะ มีมามันก็มีไป มีคนรักนะ ก็มีคนเกลียดนะ มีคนยกย่องนะ ก็มีคนเอาไปพูดไม่ดีลับหลังนะ ธรรมดา ขึ้นสู่จุดสูงสุด มันก็ต้องลงมาเด้อบัดนี้ เห็นบ่ บ่ว่าตำรวจ ทหาร ครูทั้งหลาย ผอ.ทั้งหลายนี่เด้ ขึ้นแล้วก็ลงคือกัน บ่ว่าแต่ฟังพระฟังโยมได้ เห็นบ่ จากเจ้าคณะอำเภอก็กลายเป็นที่ปรึกษาเจ้าคณะอำเภอ เห็นบ่ ก็จั่งซั้นแหล้ว เมื่อวานพ้ออดีต ผอ.กิตติไชย เห็นบ่ จาก ผอ.ก็กลายเป็นคนธรรมดาละ มื้อนั้นก็พ้อ ผอ.ประการก็ เห็นบ่ ก็จาก ผอ.ก็บ่ได้เป็นล่ะ เพราะหยัง เบิดวาระเกษียณ นี่เด้ ก็เสื่อมจากยศที่เจ้าของมี นี่แล้ว มีได้ก็เสื่อมได้ โอ้ นี่เด้ ผอ.เทวินนี่เด้ บ่แม่นไกลโต เห็นบ่ ก็เป็นอดีตไปแล้ว ก็นี่แล้ว นี่ล่ะ ก็เลยเห็นว่ามีมามันก็จากไป เฮาก็อย่าไปอะไรอิหยังกับมันหลายนะ แม้กระทั่งชีวิตเฮา มีมามันก็ไปคือกันนะ จักสิไปยามใดแค่นั้นเองนะ พร้อมเด้อ เขาทยอยหลั่งหนีจากกันไปเรื่อยๆล่ะ จักสิถึงมื้อเจ้าของยามใด แต่แรกว่าสิไป สปป.ลาว ก็บ่ได้ไป มันบ่มีจังหวะให้ได้ไปเลย เผาเมื่อวาน ไกลนำ ส่วนหนึ่งก็คือรับนิมนต์ทางอื่นไว้แล้วก่อนหน้านี้ แล้วคืองานพุ้นเนี่ย คันไปก็ดี บ่ไปงานเขาก็ต่อได้ไง แต่คันเฮาอยู่นี่ เฮาบ่อยู่ งานเฮาต่อบ่ได้เด้ ซุมมาเมื่อวานนี่ คันเฮาบ่อยู่ อาตมาบ่อยู่ก็ไปบ่ได้ เพิ่นมาถวายบาตรจีวร ก็ถวายเงินซอยสร้างวัด นั่นล่ะ ก็ได้มาหลายเติบอยู่ ออกไป พาฉันแล้ว ลาวกินข้าวแล้วก็พาไปเบิ่ง มีพระมานำ องค์นั้น 30 กว่าพรรษา วัดอยู่ในกรุงเทพฯ วัดลาวใหญ่อยู่ตั๊ว อาตมาจำชื่อบ่ได้ วัดแบบว่าคล้ายๆ วัดหลวงนั่นแหละ ก็ถือว่าดี มีคนซอย บาตรจีวร 10 กว่าชุดพุ้นใด คันคิดเป็นเงินก็เป็นแสนพุ้นได้ยาย เอ้า จีวรหนึ่งไตร 4,000 กว่าบาท บาตรชุดหนึ่ง 4,000 กว่าบาท ถึง 5,000 นั่นน่ะ เดี๋ยวอาตมาก็สิเอาไป บอกลาวแล้วว่าสิไปถวายตามวัดต่างๆ นำนะ เพื่อเขาสิมีผู้ใดอยากบวชก็จะได้มีบริขาร เพราะเอาไว้ก็เฮาถิ่มไว้ดนก็เก่า ก็ส่วนหนึ่งก็เก็บไว้นั่นล่ะ ส่วนหนึ่งก็จะได้นั่นไป บอกเขาแล้วว่ามันจั่งเกิดประโยชน์ บ่ซั้นก็ถิ่มเอาไว้เก่า เก่าก็บ่เป็นประโยชน์นะ มื้อนั้นย่างไปเบิ่ง โอ้ย ของมันก็เก่าแล้ว ก็กลายเป็นว่าจากเคยใช้ได้ก็ใช้บ่ได้ เสียดายคือกัน สุดท้ายก็ต้องถิ่ม จากเดิมพอเอาไปใช้ประโยชน์ได้ แต่มันบ่ได้หยิบเอาไปใช้ เบิ่งโลด หมู่เจ้ามีอันใดบ่ได้ใช้ก็ย้ายโลด บ่ซั้นถิ่มให้มันเก่า มันก็พังถิ่ม บ่มีประโยชน์ จั่งใดก็ต้องถิ่มอยู่แล้วนะ ก็ถิ่มให้มันเร็วขึ้น ผู้อื่นสิได้ใช้ประโยชน์ เด้อ มีลาภเสื่อมลาภ มียศเสื่อมยศ นินทา สรรเสริญ สุขและทุกข์นะ แปดอย่างนี้เป็นสิ่งที่ไม่เที่ยงในหมู่มนุษย์ มีความแปรปรวนเป็นธรรมดา ผู้มีปัญญานะ ควรเพ่งอยู่ซึ่งความแปรปรวนเป็นธรรมดาของโลกธรรมนั้น เอาไปท่องให้มันได้เด้อนะ แล้วก็ค่อยคิดพิจารณา อิหยังผ่านเข้ามาในชีวิต โอ้ มันก็เป็นไปตามพระผู้มีพระภาคว่าไว้เด้ อันนี้ผ่านเข้ามา อันนี้หายไป โอ้ พระพุทธเจ้าเพิ่นก็กล่าวไว้แล้ว มันก็แม่นอีหลี นี่ปัญญาเฮาก็สิเกิด ความสุขในจิตในใจก็สิเกิด เพราะหยัง เฮาวางได้ เฮาเฮ็ดใจได้นะ พอเข้าใจแล้วว่า โอ้ มันเป็นธรรมดา ผู้ใดสิเป็นจั่งใดก็ซ่าง ผู้ใดสิเป็นจั่งใดก็อย่านะ เพราะเขาก็เป็นของเขาจั่งซั้น เฮาก็เป็นของเฮาจั่งซี้เนาะ จักสิว่าจั่งใด นี่ล่ะ ให้มันได้ประโยชน์ เอาเนาะ พอสมควรแก่เวลานะ อย่าสิสวยไปนะ สุดท้ายก็ขออนุโมทนาในเจตนาอันเป็นกุศลที่พวกเราได้มาตั้งใจถวายทาน มารักษาศีล มาปฏิบัติธรรมสมควรแก่ธรรม ด้วยเหตุปัจจัยอันดีทั้งหลายที่เราได้สร้างและสั่งสมมา จงเป็นผลให้เราได้รับอานิสงส์ตามที่พระผู้มีพระภาคตรัสเอาไว้ทุกประการ ไม่ว่าจะเป็นผู้มีความสุขความเจริญก้าวหน้าในหน้าที่การงาน มีความสุขความเจริญก้าวหน้าในชีวิตทางโลก มีความสุขความเจริญก้าวหน้าในทางธรรม เป็นผู้ไปทางเจริญไม่ไปทางเสื่อม ถึงความเจริญอย่างเดียวไม่ถึงความเสื่อม ที่สุดก็ขอให้ได้ดวงตาเห็นธรรม สำเร็จผลอย่างนิพพาน พ้นทุกข์ในอนาคตกาลอันใกล้โดยทั่วหน้ากันทุกคนทุกท่านเทอญ เตรียมตัวกราบพระพร้อมกัน เอากราบ กล่าวคำถวายอาหารร่วมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร และของบริวารเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์โปรดรับภัตตาหาร และของบริวารเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข เพื่อทำให้แจ้งซึ่งนิพพาน แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ ตั้งใจฟังอนุโมทนา อายุโท พลโท ธีโร วัณณโท ปฏิภาณโท สุขัสสะ ทาตา เมธาวี สุขัง โส อธิคัจฉติ อายุง ทัตตวา พลัง วัณณัง สุขัญจะ ปฏิภาณโท ทีฆายุ ยัสสวา โหติ ยัตถา ยัตถุปปาชตีติ กาเล ททันติ สัพพัญญา วัฑฒัญญู วีตมัจฉรา กาเลนะ ทินนัง อริเยสุ อุชุภูเตสุ ตาทิสุ วิปปสนมนา ตัสสะ วิปุลา โหติ ทักขิณา เย ตัตถะ อนุโมทันติ เวยยาวัจจัง กโรนติวา นะ เตนะ ทักขิณา โอนา เตปิ ปุญญัสสะ ภาคิโน ตัสมา ทัฏเฐ อัปปฏิวาหจิตโต ยัตถะ ทินนัง มหปลัง ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินันติ กราบพระพร้อมกันครับ